హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎంఏఎల్ న్యూస్. ఈ వీడియోలో ఇప్పుడే మనకి బ్రేకింగ్ న్యూస్ వచ్చింది. సో తెలంగాణకు వెదర్ రిపోర్ట్ అయితే రిలీజ్ చేశారు. పూర్తి వివరాలు మీకు ఎక్స్ప్లెయిన్ చేస్తాను. టాపిక్లోకి వెళ్ళిపోదాం. మనం మొత్తం అంతటా ఋతుపవనాల విస్తరణ. సో ఈ నెల 13న తెలంగాణలో ప్రవేశించిన నైరుతి ఋతుపవనాలు గురువారం రాష్ట్రమంతా విస్తరించాయని హైదరాబాద్ వాతావరణ కేంద్రం తెలిపింది. సో మొత్తం మేము చూసుకున్నట్లయితే ఇప్పటి వరకు తెలంగాణ మీదుగా రాయలసీమ వరకు కూడా సగటు సముద్ర మట్టం నుంచి 0.9 మీటర్లు ఎత్తున కొనసాగుతూ ఉన్నాయన్నమాట. దీంతో రాగల 3 రోజుల పాటు తెలంగాణలో కొన్ని జిల్లాల్లో అక్కడక్కడ భారీ వర్షాలు అయితే ఉంటాయని చెప్తున్నారు. చాలా జిల్లాల్లో అక్కడక్కడ ఉరుములు మెరుపులతో కూడిన వానలు పడే అవకాశం ఉందని కూడా తెలపడం జరిగింది. ఇతర ప్రాంతాల్లో తేలికపాటి నుంచి మోస్తరు వర్షాలు అయితే కురుస్తాయని చెప్తున్నారు. ఇదిలా ఉండగా గత 24 గంటల్లో మహబూబాబాద్లో 15 సెంటీమీటర్లు అతి భారీ వర్షం కురిసింది. నిర్మల్ జిల్లా ముదోల్లో 13 సెంటీమీటర్లు, భద్రాద్రి కొత్తగూడెం జిల్లా ములక్కలపల్లిలో 12, అశ్వారావుపేటలో 9, మహబూబాబాద్ జిల్లా మల్వాల్లో 8, జగిత్యాల జిల్లా వేములు, ఇక్కడ వెలగటూరులో, వరంగల్ జిల్లా పర్వతగిరి, కరీంనగర్లో 7 సెంటీమీటర్ వర్షపాతం కురిసిందనమాట. సో 3 రోజుల పాటు భారీ వర్షాలు అయితే ఉంటాయి. ప్రజలందరూ కూడా అప్రమత్తంగా ఉండండి. ఈ రోజు వెదర్ రిపోర్ట్ అనమాట ఇది. వీడియో నచ్చితే ఒక లైక్ చేయండి. సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.